안녕하세요. 보고하니 원장 이정훈입니다. 요즘은 호흡기 질환의 시대라고 합니다. 미세먼지에 의한 호흡기 질환에서 코로나까지 많은 분들이 만성적인 기침과 인후부의 이물감으로 고민하시곤 합니다. 어떤 분은 장소가 바뀔 때 심한 기침과 함께 콧물 가래가 나온다고 하시고, 어떤 분은 목 부분이 간질간질하면서 인후부에 무언가 걸린 것 같은데 뱉어지진 않는다고 힘들어 하십니다. 일반적으로 한의학에서는 기침을 세 종류로 나누어서 설명합니다. 해와 수, 그리고 두 가지가 같이 있는 해수인데요. 해라는 것은 가래가 나오지 않고 소리만 있는 것을 말하는 것이고요. 수라는 것은 소리는 없는데 가래만 있는 것을 말하는 것입니다. 해수는 두 가지가 동시에 나타나는 것을 말합니다. 기본적으로 기침은 우리 몸의 방어작용입니다. 바이러스나 세균과 같은 해로운 것들이 들어가지 않도록 하고 나쁜 물질을 밖으로 배출시키기 위한 면역 반응이며 방어작용입니다. 면역 반응과 함께 다양한 원인에 의해 발생하는 기침. 그래서 오늘은 보구보감 16편의 주제를 기침으로 정해보았습니다. 기침에 대한 세밀한 분석 시작하겠습니다. 환절기만 되면 심해지는 기침은 일교차가 커질수록 보다 많은 사람에게 나타납니다. 한두 번 하고 그치면 좋지만 이것이 3주 이상 지속이 된다면 한 번쯤 진료를 받아보는 게 필요합니다. 왜냐하면 기침은 우리 몸의 이상을 말해주는 신호등과 같기 때문입니다. 그리고 환절기가 되면 왜 기침이 심해질까요? 우리 몸의 기관지가 정상 작동을 하기 위해서 일정한 기온의 유지가 꼭 필요합니다. 그런데 갑자기 차가운 공기로 호흡을 하면 기관지가 수축이 되고 숨을 쉬는 통로가 좁아지게 되면서 기침이 나오게 되는 것입니다. 이렇게 생리적으로 기관지가 수축이 될 때는 따뜻한 모과차나 오미자차, 생강차를 마시면 온도가 올라가고 기관지가 이완이 되고 기침이 줄어듭니다. 그리고 기침을 호소하는 분들을 보면 밤과 새벽 사이에 심해진다고 말씀을 하시는데요. 이것은 잠자리에 눕게 되면 기관지가 압박을 받고 중력의 영향으로 가래 배출이 어려워져서 기침 증상이 심해집니다. 이외에도 휴식을 취해야 할 위장이 계속 활동을 하면서 해의 기운을 빼앗아 나오기도 하고요. 몸이 찬 체질의 사람인 경우 밤이나 새벽에 기온이 내려가기 때문에 기침이 나오기도 합니다. 이런 기침을 한의학에서는 7가지의 원인으로 진단합니다. 풍안의 나쁜 기운인 찬바람에 몸이 상한 경우, 체력이 저하되거나 기가 허해지는 등의 원기가 약해지는 경우, 그리고 비위가 약한 경우, 차가운 체질의 사람이 찬 음식을 드시는 경우, 계절 적응력이 떨어져서 비염이나 축농증, 알레르기, 기관지에 염증이 생긴 경우, 감기에 걸렸거나 급성기관지염이 만성기관지염으로 발전한 경우, 오랫동안 먼지나 매연을 마셨거나 직업적으로 공기가 탁한 곳에서 일하시는 경우, 이렇게 7가지 원인으로 기침의 원인을 진단합니다. 그런데 이렇게 콧물이나 가래가 함께 나오는 기침이 있는가 하면 마른 기침이라고 해서 이유 없이 기침만 나오는 경우가 있어요. 이것은 다른 질환이 원인일 수도 있습니다. 가래나 콧물 등의 분비물이 나오지 않고 기침만 끊이지 않고 계속 나오는 경우가 있습니다. 우선 비염으로 인한 기침, 후비루 증후군일 수 있습니다. 알레르기 비염, 그리고 혈관 운동성 비염, 부비동염으로 인해 생긴 비강내 분비물이 뒤로 넘어가는 경우가 있습니다. 이때 환자는 뒤로 넘어가는 콧물, 목 안의 가래 등으로 인해 불편한 증상이 생기고 이로 인해 기침이 계속해서 나오는 것입니다. 이런 경우 기침이 원인이 되는 비염을 먼저 치료해야 기침도 점차적으로 좋아집니다. 두 번째로 기침이형 천식일 수도 있어요. 천식 중에는 천명음, 호흡곤란 등의 증상이 없이 기침만 하는 천식이 있는데요. 주로 밤이나 아침에 기침이 심한 기침이형 천식일 수도 있습니다. 기침이형 천식은 기관지가 외부 자극에 민감하게 반응해서 나타나는 만성적인 기침입니다. 기침만 발작적으로 하면 이는 천식일 수도 있는데, 흔히 천식이라고 하면 심하게 기침을 하며 숨을 몰아쉬는 이미지를 떠오릅니다. 하지만 특별하게 증상이 없이 기침만 계속하게 되는 경우가 있는데요. 이게
기침이형 천식입니다. 특히 환절기에 많이 나타나고 갑작스럽게 몸이 따뜻해지거나 추운 장소로 나왔을 때, 그리고 꽃가루나 담배 연기 등의 자극이 생기면 마른 기침을 계속하게 됩니다. 이런 경우 단순히 기침을 억제하는 치료보다는 폐 기능을 강화하고 기관지를 윤활하게 해주는 치료가 꼭 필요합니다. 마지막으로 위식도 역류 때문일 수도 있어요. 역류성 식도염이 심해지면 역류성 인후두염이 생기는데요. 위에 분문과 유문이 있는데 음식물이 식도를 타고 내려와 위에 도착하면 위의 뚜껑인 분문이 닫힙니다. 소화 과정에서 분문이 위를 닫아서 위산이 위로 올라가는 것을 막아주는데요. 위의 분문이 제 기능을 못하거나 위의 압력이 너무 높아져서 위산이 역류하면서 역류성 식도염이 생깁니다. 환자분들께서 역류성 식도염이라고 하면 흔히 위산이 올라와서 신맛이 느껴질 거라 생각하시는데요. 실제로는 그렇지 않은 경우가 더욱 많습니다. 약간의 신트림과 위산은 느끼지 못할 정도로 올라오고, 그러한 위산이 인후두부를 손상시키고 인후두부에 만성염증을 발생시킵니다. 이러한 증상의 특징이 목적 근처 부분이 간질간질하면서 뱉어도 가래가 나오지 않거나 약간의 조그마한 분비물이 나오곤 합니다. 이러한 역류성 인후두염에 의한 기침은 위 기능을 치료해야 인후두부의 만성염증이 줄어들고 기침이 치료될 수도 있습니다. 한방에서 가벼운 기침은 침이나 약물을 이용하여 담음을 없애고 폐와 인후두부를 촉촉하게 해주는 보음, 보폐 방법으로 치료를 합니다. 한의학에서 기침과 관련된 질환을 치료할 때 주로 추천하는 것이 가볍게 마실 수 있는 차입니다. 가정에서 도라지, 오미자, 생강, 비파, 무, 배 등을 넣어서 끓인 차를 수시로 마셔주면서 인후두부와 폐 기능을 강화시켜서 기침을 완화시키는 데 도움을 줍니다. 그리고 생활하는 환경에 적당한 습도를 유지해서 기도 점막이 건조하지 않게 하는 것도 기침을 줄이는 데 도움을 줍니다. 또한 기침을 유발하는 요인을 피하는 회피요법도 필요합니다. 술이나 담배, 기름진 동물성 지방, 설탕, 아이스크림과 같은 냉한 음식을 피하고, 기침이 심하다면 맵고 짠 음식은 피하는 것이 좋습니다. 기도를 자극하는 자극적인 맛은 기침 치료 전까지는 줄이는 게 좋습니다. 기침의 경우 치료도 중요하지만 기침이 심하게 날 때 어떻게 하느냐도 매우 중요합니다. 어떤 분들은 기침이 난다고 해서 심하게 하면 목이 상한다고 참는 분들도 있고요. 어떤 분들은 억지로 더 크게 해서 가래를 뱉는 분들이 계시는데요. 이 두 가지 모두 좋은 방법은 아닙니다. 기침을 참으면 나쁜 물질과 가래를 배출하지 못해서 염증이 지속되면서 합병증이 유발이 되고, 기침을 심하게 하면 인후두부에 손상이 올 수 있으니 가급적 자연스럽게 기침을 하는 수준으로 증상을 넘겨야 합니다. 마지막으로 한방에서는 기침 소리를 통해서 어떤 질병에 걸렸는지 판단을 하는데요. 그만큼 기침 소리나 형태가 질병을 감별할 수 있는 신호 역할을 하기 때문입니다. 콧물이나 가래 없이 마른 기침을 한다면 비염, 호흡기, 알레르기, 위장질환일 수 있고요. 컹컹하고 개가 짖는 것처럼 나는 기침은 급성 후두염의 가능성이 있습니다. 한번 나오면 멈추지 않고 계속되는 기침은 기관지염으로 의심을 해볼 수 있고요. 목이 쉬고 아픈 기침은 유독가스나 담배 연기 같은 자극적인 알러지 물질일 수도 있습니다. 경련성의 마른 기침 또는 경련성의 마른 기침 또는 가래로 인해 고통스러운 기침은 기관지 천식에 대한 가능성이 있습니다. 만약에 기침에 대해서 궁금한 사항이 있으시다면 제 카톡을 통해서 문의해 주세요. 제가 조금 더 꼼꼼하게 말씀드릴게요. 이상 마른 기침을 만드는 원인 3가지와 기침 다스리기에 대해서 알아보았습니다. 항상 건강하세요. 이상 보구보감이었습니다.